눌렀네. 헤이. 헤이. 어. 와! 뽀개졌어, 뽀개졌어. 오! 뽀개졌어, 오빠. 와! 와! 또 뽀개졌어. 잘 뽀개지네. 후. 헤이. 오. 어? 파이팅이야. 뭐라고? 파이팅이야. 아니 오빠 도끼가 안 드는 것 같아. 어? 도끼를 좀 갈아야 될 것 같아. 날이 너무 무뎌. 야, 그거는 굉장히 어려운 나무야. 너 그래 발등찍 난다. 야, 딴 거 해, 딴 거. 굉장히 뽀개기 어려운 나무라고. 아씨 왜 안 뽀개져? 아, 그건 안 돼. 결이 있어. 빤 뜯은 나무에 빤 뜯은 나무. 그렇지. 그런 것도 좀 잘 나가야지. 야, 세게 쳐. 세게 친 거야. 와. 오. 우와. 잘한다. 이 정도 굵기 돼? 아니면 더 쪼개? 한번 저쪽에. 오. 파이팅이야. 파이팅. 오. 야, 찍으면 제대로 또 찍어. 아 진짜 씨. 이거 장작 어디다 싸? 여기다 싸? 한 번에. 그냥. 와! 한 번에 뽀겠어. 오. 이거 운동되네. 운동돼, 운동. 헤이. 아. 아. 근데 쉬운 게 아니네. 헤이. 어우. 헤이.
어. 아, 아, 힘들어. 어우, 야. 와, 잘하지 이제. 잘한다 이제. 어우, 잘하는 것 같아 오빠. 잘한다. 그러니까 잘하는 것 같아 이제. 오, 좋았어. 장작 뽀개서 팔아야겠네. 일루베에 10만 원이야. 한 번에 이렇게 뽀개줘야 되는구나. 오! 잘한다. 야, 마누라 저기 저 맛있는 거 사줬더니 와갖고 힘이 풀풀 나나. 그거 하고 있네. 어? 야, 발등도 찍어가며 말이야, 영순아. 아씨! 야, 내가 봐서는 그 우회로는 아무것도 없는 것 같아. 야, 40을 걸어도 될 것 같아. 이 말은? 이래? 몰라 쪽으로 펴봐. 아씨, 왜 안 돼? 아씨, 이거 왜 안 되는 거지? 될 때까지 하는 거야. 아씨. 이거 왜 안 되는 거야? 안 들어. 뭐 하는데 오늘?
아.